옛날, 아주 먼 옛날, 아주 작은 사동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비롯되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 리코드 의수를 발명한 명예 이학박사 이홍재입니다. 오늘 강의는 56번째 시간입니다. 오늘 강의는 먼저 번 시간에 이어서 리코드 의술 치료 개념에 대해서 계속해서 설명드리겠습니다. 먼저 시간에 이제 이학에 제시했었던 그 도형하고 우리 몸에 인간 생명의 얼개를 밝히는 그림을 지금 여기 이제 올리겠습니다. 여기다 올려서 우리 몸의 생명의 얼개를 밝히는 그림을 지금 여기 올려져 있습니다. 이것을 가지고 먼저 번 시간에 제시했던 이학의 구조와 우리 몸의 얼개가 이렇게 만났을 때 어떻게 이론을 구성하고 있느냐, 이 설명을 계속해서 드리겠습니다. 그래서 이 도형에서 지금 이를테면 밝히고 있는 여기 이제 도형에서 음에 속하는 체의 정이라는 것으로부터 정으로부터 또 이것이 이제 체용으로 갈라져야 되지 않습니까? 그러면 정에서 정을 구성하고 있는 또 근원적인 것, 이것을 여기서 이제 기라고 제시합니다. 그죠? 요 기. 그리고 여기에서 정에서 체라고 하는 것, 정의 기반이 되는 것이 기라고 한다면, 그리고 기와 같은 레벨로, 정을 구성하는 기와 같은 레벨로의 용은 뭐냐? 그것이 힘이라는 거죠. 이 힘은 기에서 비롯된 겁니다. 그래서 이것을 합쳤을 때 기력 그러죠. 또는 정에서 이렇게 합쳐진 단어가 정력이죠. 그리고 이 또 기와 합쳐진 것은 정기라고 그러는 겁니다. 그러니까 우리가 흔히 정기라고 말을 쓰면서 이런 이론의 이학의 논리에 의해서 이렇게 체형으로 구분돼서 만들어진 언어다, 이렇게 인지하고 있는 분들이 얼마나 있겠습니까? 이런 이론적인 배경에서 나온 단어들이죠. 정기, 그 다음에 정력 또는 기력, 이런 단어들이죠. 그리고 이제 예를 들면 정에 대해서 이게 정이 체라고 봤을 때, 음이라고 봤을 때 이것에 대한 양성적인 것, 체에 대해서 이 정이 근원적인 구성이란다면 이 근원적인 구성을 근거로 이게 드러나는 것은 여기 뭐냐? 이것이 마음이라는 것이고 신이라는 겁니다. 신은 또 이것이 이제 우주 자연법계에서 예를 들면 음성적인 어떤 근원에 구체적으로 구현되는 현상, 이것을 신이라고 그러는데, 여기는 이제 뭐냐면 우리가 흔히 이 신자를 귀신신 그러는데요. 귀신신은 여기다 귀자를 붙였을 때 귀신이 되는 것이고, 인체에 적용했을 때만 귀신이 되지, 자연적인 현상에서는 아주 현묘한, 우리가 알 수 없는 현묘한 이치, 이거죠. 옛날 사람들이 예를 들면 무지개가 예를 들면 이렇게 보였을 때 저것이 요즘에는 초등학교 아이들도 그것은 이를테면 훈증돼서 이렇게 이루어진 안개, 작은 물방울들이 햇, 햇빛을 비췄을 때의 햇빛 알갱이들이 7가지 세계로 분류돼서 우리 눈에 비친다, 보인다,
이것을 다 알죠. 근데 옛날, 예를 들면 1000년 전, 500년 전 분들은 이런 과학적인 규명이 아직 안 됐을 때니까, 뭐 그거 그렇게 오래 갈 것도 없어요. 300년 전에 프리즘을 발명한, 뭐 그때는 발명이라는 개념 아니었으니까 발견이라고 해야 하는 게 맞을 겁니다. 프리즘에 빛이 들어와 퍼져나가는 그것이 벽에 비쳤을 때 일곱 가지 되게 되죠. 이렇게 규명한 그 이전까지는 서양에서도 마찬가지예요. 동양에서는 오히려 더 이게 과학도 발전되고, 예를 들면 자석으로 남북을 가리키니까 지남철이라는 것을 이게 찾아냈잖아요. 그거 예를 들면 중국에서 그것을 발견해냈다. 동양이 훨씬 빠르게 되는 거죠. 화포도 예를 들면 중국에서 이게 나온 거 아닙니까? 세계의 예를 들면 역사를 바꾸는 획기적이라는 이런 것들이 많이 동양 문화에서 나오고 그러지 않았습니까? 그런 것을 근거로 했을 때에 이 3천년, 4천년, 6천년 역사를 가지고 있는, 저는 그거보다 더 오래됐다고 보는데, 아까 이제 예를 들면 주물르기 시작하면서 찾아냈다고 본다면, 그건 예를 들면 아기가 배가 아프다고 그러니까 할머니가 이렇게 배를 문질러 줬다라고 시작을 했단다면, 그것은 인류의 태생부터 이렇게 생기지 않았을까? 그러면 그런 동작은 20만 년 전에도 그렇게 주물르고 아프다고 그러면 안아주고 그러지 않았을까? 이 역사가 시작됐을 거예요. 그러니까 대단히 오랜 역사가 있는데, 경락을 찾아서 그 경락을 활용해서 거기에 특성으로 나타난 경혈을 자극하고 그 경혈의 특성을 또 분류하고, 이런 것은 거의 최근이라는 게 뭐 한 2, 3천 년 전에 우리 조상들이, 동이족의 조상들이, 조선의 조상들께서 우리 할아버지들이 DNA로 이게 체계화됐을 것이다. 아마 역사가 있었을 거예요. 역사가 그렇다는 말이죠. 우리도 그런 어떤 부족 간의 갈등 또는 민족 간의 갈등이 있었다면, 우리도 살아남기 위해서는 뭐 이렇게 지켜야 되는 거 아닙니까? 우리 가족들, 나가서는 우리 주민들, 백성들, 이걸 지키기 위해서 훌륭한 이런 사람들을 선발해가지고 겨뤄야 돼. 지켜야 되는 거니까. 그런 과정에서 우리가 이것을 확보할 수도 있고 지킬 수 있었겠지만, 어떤 데는 이제 우리 것을 모두 이렇게 빼앗기기도 하고, 또 이제 백성들이 땅도 몽땅 다 뺏겨서 도망을 쳐야 될, 아마 그것이 지금 한반도로 내려오게 된 동기가 아니겠어요? 우리 역사가 요 한반도에서만의 역사가 아니잖아요. 그 만주에서 왜 여기를 왔을까? 밀렸을 겁니다. 밀려서 내려왔을 거다. 그것이 합리적인 설명이 아니겠습니까? 이런 거죠. 그런데 그런 것처럼 이제 조금 이제 학문적으로 설명을 드리자면, 그래서 이 신을 근거로 해서 여기서도 또 이제 음양도 또 나눠야 되는 거 아닙니까? 체용으로. 그것에 대해서 이를테면 체가 될 수 있는 게 영이란 말이에요, 영. 그럼 이것이 신령이죠. 신령스러운 것. 그것은 이를테면 인체에서 신령스러운 것은 통찰력, 예지력, 이런 것들이죠. 그리고 아주 뛰어난 기억력 또는 계산, 무엇과 무엇을 더하니까 뭐가 돼, 이런 거죠. 쉽게 말해서 이 하나와 하나가 더했으니까 너 먼저 달에 나한테 하나 가져갔잖아. 그러면 요번에 또 하나 가져가면 두 개다. 그럼 이거 갚을 때는 두 개를 나한테 꼭 갚아야 되고, 여기다가 네가 마음이 있다면 뭐 조금 뭘 도와야 되는지, 뭐 이런 거 아니겠어요? 이런 기억력, 계산력, 이런 것들, 이게 아주 굉장히 중요한 어떤 예, 인간의 기능, 능력이었다고 저는 보는 거죠. 그리고 더 현명한 것은, 저 애는 어려서부터 비올 걸 미리 알아. 비올 걸 미리 아는 게 얼마나 중요하겠어요? 그런데 예를 들면 너는 비 오는 거 어떻게 알아? 흙 냄새가 나, 비 냄새가 나. 예, 저도 그런 경험이 있습니다만은 비 냄새가 나는 거예요. 비 냄새가 뭐냐면, 비가 확 뿌리고 왔을 때 흙에서 나는 젖은 냄새가 저는 나요. 그러면
비 올 것 같다 이런 느낌이 드는 거죠. 저는 어디를 이동하면 비가 옵니다. 내가 어디를 이동하는 과정에서 또 갔는데 비가 안 오면 여기 오지 말아야 될 때로 왔나? 이런 생각이 들 정도로 저는 내가 가는 데마다 비가 온다는 거 익숙해요. 왜 그러는지 그건 저는 몰라요. 근데 저는 인도 갔다 3년 동안 몬순이 비가 안 왔는데 내가 가니까 몬순이 아주 엄청난 비를 몰고 와서 뭐 이런 거 경험이 아주 많습니다. 윌셔 내거리에서 월요일 달에 비 오는 것은 로또 복권을 맞은 사람이 윌셔 내거리에서 벼락 맞는 확률보다도 낮다. 그런데 제가 아니야 지금 비 냄새가 나 비 오는데 그랬더니 에이 형 그거 틀렸어. 그거는 내가 여기서 뭐 30년 살았는데 한 번도 6월 달에 비 온 적 없어. 근데 왜 비 냄새가 오는데 비 와? 그런데 운전을 가는 도중인데 비 떨어지더라고. 그럼 막 쏟아져요. 그러고요 제가 돌아왔거든요. 근데 미국에서 연락 왔어요. 형, 웬일이야? 그랬더니 이 형 그 가고 나서 비가 얼마나 많이 왔는지 그냥 막 이 고속도로 넘치고 그래서 2명이 사망하고 교통사고가 많이 났어. 이런 뉴스도 있었어요. 그거 이제 1992년도였던 것 같습니다. 예, 그런 거예요. 그리고 그 뒤로도 이건 계속 반복되는데 평생 반복됩니다. 뭐 최근에도 한 2주 전에도 아주 좋은 분을 만나러 이렇게 이제 전라도 광주에서 출발했는데 신안을 가는데 떠날 때는 4시쯤 가는데 그런데 비가 올 거예요. 오늘 비가 와야 되는데 그랬더니 네? 오늘 비가 안 온다는데요. 그런데 비가 꼭 와야 돼. 비가 그런데 제가 지금 비 냄새가 나. 비 오는 비 떨어지더라고요. 그럼 막 쏟아져요. 그러고요. 네, 그랬더니 비가 와요. 막 쏟아져요. 비가 아주 많이 오고 거기서 이제 좋은 분 만나서 좋은 얘기 나누고 이제 감동과 영감을 받아가지고 돌아오면서 아주 그냥 광주 돌아올 때까지 좋은 얘기 나누면서 왔는데 광주 오니까 이제 그때는 이제 밤 한 11시가 됐는데 났고 돌아올 때는 11시가 됐는데 비가 그치고 뭐 이런 거예요. 저는 평생을 그런 경험이 있어요. 뭐 제가 예를 들면 설명하는 건데 어쩌다 보니까 이게 자랑도 아니고 아니 비 오는 거 느낌이 있다는 게 무슨 자랑이겠어요? 근데 그때 당시 천년 전, 만년 전에는 대단한 능력이었을 거라고 생각이 드는 거예요. 예를 들면 그런 거예요. 신령이에요, 신령. 이것이 신령이죠. 신령스러운 것, 신을 근본으로 이렇게 드러나는 현상. 그 중에서 양성적인 것, 이 양인데, 예를 들면 원에서 기원한 양입니다, 이것이. 근데 양에서 정과 같은 레벨로 정과 짝이 되는 양성적인 것은 정에 드러나는 현상이 이것을 신이라는 예를 들면 문자로 쓰는 것인데 이 신도 또 다시 체용으로 나눈단 말이죠. 여기서 일어난 체가 뭐냐? 이것을 영이라는 거였어요. 것이에요. 영이라고 하는 거예요. 그 영과 대비되는 또 다른 용은 뭐냐? 그걸 명이라고 합니다. 영명하다. 이것을 영명하다고 그러는 거예요. 아주 영명한 판단입니다. 역사적으로 아주 영명한 판단을 하셨습니다. 영명한 그러면 정책이었습니다. 이렇게 말하는 거예요. 그리고 이 두 개를 합치면 또 뭐가 되나? 정신이에요. 이게 바로 정신이에요. 정신. 우리가 흔히 정신이라는 단어를 많이 쓰지 않습니까? 근데 그 정신이라는 단어가 어디에서 근거하는 것이냐? 네. 여기에서 근거하는 겁니다. 우리 몸에서 일어나는 현상 중에서 정과 신에 대해서 설명을 드렸습니다. 다음 시간에 좀 더 구체적으로 마무리를 지을 수 있지 않을까 이런 생각이 드는 겁니다. 또 시간이 됐기 때문에 오늘 여기까지 하겠습니다.